މި ޕްރޮގްރާމްގަ 18 އަހަރުން ދަށުގެ ކުޑަކުދިންނާ ނުގުޅޭ މަންޒަރާ އަޑު ހުރުން އެކަށީގެންވޭ. މަޖިލިސް ބަހުސް 2014. ތިމަރަފުށީ ދާއިރާ. މި ދާއިރާގަ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1 މުޙައްމަދު ސުނާހް، ތ. ތިމަރަފުށި ދިލާސާގެ، ކެންޑިޑޭޓް ނަމްބަރު 2 އަޙްމަދު ޝަރީފް، ތ. ތިމަރަފުށި މާލޭގެ، އަދި ކެންޑިޑޭޓް ނަމްބަރު 3 މުޙައްމަދު މުސްތަފާ، މ. ސީވޯލް. މި ބަހުސް ހުށައަޅާދޭނީ މޫސާ ވަސީމް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ތިމަރަފުށީ ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުން މަރްޙަބާ. ތިމަރަފުށީ ދާއިރާ ވާދަކުރައްވާ ތިން ކެންޑިޑޭޓުން ވެސް މި ބަހުސްގަ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ތިމަރަފުށީ ދާއިރާއެކޭ އެއްގޮތަށް އެހެން ދާއިރާތަކުގެ ބަހުސްތަކެއް ވެސް ތިބޭފުޅުންނަށް އެމްބީސީން ވާނީ ގެނެސްދީފަ. އަދި މައިގަނޑު މަގްސަދަކީ މި ބޭފުޅުންނަކީ ރައްޔިތުންގެ މަންދޫބުންނަށް ވެވަޑައިގަންނަވަން މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން ކަމަށް ވާތީ، އެ ބޭފުޅުން ތައާރަފްކޮށް އެރުވުމަށް ހާއްސަ ގޮތެއްގަ އެ ދާއިރާގެ ރައްޔިތުންނަށް. އަދި ހަމައެއާއެކީގަ ރައްޔިތުންގެ ލާބަޔާ މަންފާޔަށް މަސައްކަތް ކުރެއްވުމުގަ އެ ބޭފުޅުންގެ ވިސްނުންފުޅު ހުރި ގޮތެއްވެސް ހިއްސާކޮށްލުމުގެ ފުރުސަތެއް އެރުވުމަށް. އަޅުގަނޑާއެކީގަ ތިބޭފުޅުން ބައިވެރިވެވަޑައިގަންނަވާއިރުގަ އަދި މި ބަހުސް އަޑުއެއްސެވުމަށް ބެއްލެވުމަށް ވަޑައިގެން ތިބި ބޭފުޅުންގެ ހަމަ ސަމާލުކަމަށް ދަންނަވާލާނަން. ބަހުސް ރޭވިފަ މިވަނީ ދެބަޔަކަށް. ފުރަތަމަ ބައިގަ ތިބޭފުޅުންނަށް ތައާރަފްވުމުގެ ގޮތުން ފުރުސަތެއް އަރުވާނަން. އަދި އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް ވެސް ސުވާލު ކުރިމަތި ކުރަމުން ދާނަން. އަދި ސުވާލުތަކަށް ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓް. އެއަށްފަހު ދެވަނަ ބަޔަށް ދާނަން. ދެވަނަ ބައިގަ ހިމެނޭ ސުވާލުތަކަށް ވެސް ތިބޭފުޅުންނަށް ޖަވާބު ދެއްވުމަށް 1 މިނެޓް ލިބިވަޑައިގަންނަވާނެ. އެ ސުވާލުތައް އަޅުގަނޑު ކުރިމަތި ކުރަމުން ދާނީ ގުޅީތެރޭގަ މިހިރަ ސުވާލުތަކުން ނެގޭ ސުވާލުތަކެއް. އެއަށްފަހު ތިބޭފުޅުންނަށް ދޮޅު މިނެޓްގެ ފުރުސަތެއް އަޅުގަނޑުމެން އަރުވާނަން. އެއީ އެންމެ ފަހު ބަސް ވިދާޅުވުމަށް. ކުރިމަތީގަ މިހިރަ ޓީވީ ސްކްރީނުން ގަޑި ހިނގަމުން ދާގޮތް ފެނިވަޑައިގަންނަވާނެ. ގަޑި ހަމަވާން 10 ސިކުންތަށް ވުމުން އެކަން އަންގައިދިނުމުގެ ގޮތުން ރަތްކުލައަށް ބަދަލުވާނެ. އަދި ވަގުތު ހަމަވުމުން އަޅުގަނޑުމެން މައިކުން އަޑު ކަނޑާލާނަން. އާދައިގެ މަތިން ކުރިއަށް ގެންދަނީ އަޅުގަނޑުމެން ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބުން ތައާރަފްވުމުގެ ބުރު. އެންމެ ފުރަތަމަ ކެންޑިޑޭޓް ނަމްބަރަކީ މުޙައްމަދު ސުނާހް. ބިސްމިއްލާހި. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وآله وصحبه ومن تبع سنته إلى يوم الدين. އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑަކީ ތިމަރަފުއްޓަށް އުފަން، އަދި ތިމަރަފުށީގެ އިހުސާސްތައް ވަރަށް ރަނގަޅަށް ދެނެހުރެ، އަދި ތިމަރަފުށީގެ ސްކޫލްގަ ތައުލީމީ މަރުކަޒުން ތައުލީމް ހާސިލް ކޮށްގެން، އަދި ތިމަރަފުށީ ތައުލީމީ މަރުކަޒުގަ ޓީޗަރެއް ގޮތުގަ 1 އަހަރު ވަންދެން މަސައްކަތް ކުރުމަށްފަހު، އާއިލީ ސަބަބަކާ ހުރެ، އަދި އަމިއްލަ ސަބަބަކާ ހުރެ ވަޒީފާ ހޯދުމުގެ ގޮތުން މާލެއަށް ބަދަލުވެގެން، އަދި މާލޭގެ ތަފާތު ދާއިރާތަކުގެ ވަޒީފާ އެކި އެކި ދާއިރާތަކުން، ހާއްސަކޮށް ރިސޯޓްގެ ހިއުމަން ރިސޯސް ދާއިރާގަ މަސައްކަތުގެ ތަޖުރިބާ ހޯދަމުންދާ މީހަކީ. އަދި އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 1. އަޅުގަނޑު މި ރައްޔިތުންގެ މަޖިލީހުގެ މި ތިމަރަފުށީ ދާއިރާއަށް ކުރިމަތިލި މައިގަނޑު ސަބަބަކީ ޒުވާން މިނިވަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، އަޙްމަދު ޝަރީފް. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރުމަށްފަހު، އެކަލާނގެ ނަބިއްޔާއަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަމުން، އަޅުގަނޑަކީ ވޭތުވެދިޔަ އަހަރު، 2012 ވަނަ އަހަރު ބޭއްވުނު ބައި އިލެކްޝަނުން އަޅުގަނޑުގެ ވާދަވެރި މުޙައްމަދު މުޞްޠަފާ ބޮޑު ބައްޔަކުން ބަލިކުރުމަށްފަހުގަ، ރާއްޖޭގެ މަޝްހޫރުވެގެންދިޔަ ރަން ގޮނޑިއަށް ކާމިޔާބުކަމާއެކީގަ މިހާރުވެސް ރައްޔިތުން މަޖިލީހުގަ ތިމަރަފުށީ ދާއިރާގެ މެމްބަރުންނަށް ޚިދުމަތްކޮށްދެމުންދާ ތ. ތިމަރަފުށީ މާލޭގެއަށް އުފަން އަޙްމަދު ޝަރީފް އާދަމް. އަޅުގަނޑަކީ އީޕީއެސް ސްކޫލުން ތަޢުލީމް ޙާޞިލް ކުރުމަށްފަހުގަ، އިންޑިއާ އަދި ސައުދި އަރޭބިޔާގަ ދުވަސްތަކަކަށް ފަހު އަޅުގަނޑުގެ ފަސްޓް ޑިގްރީ ޙާޞިލް ކުރުމަށްފަހު، ސިންގަޕޯގަ އަޅުގަނޑުގެ ޕޯސްޓް ގްރެޖުއޭޓް ޑިޕްލޮމާ ޙާޞިލް ކުރުމަށްފަހުގަ، ތަޢުލީމީ ދާއިރާގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެކަށް މަސައްކަތް ކުރުމަށްފަހުގަ، އަދި އޭގެ އިތުރަށް ސަރުކާރުގެ މަތީ ފަންތީގެ އިދާރީ ދާއިރާތަކުގަ މަސައްކަތްކޮށްފައިވާ ތަޖުރިބާ ހުރި މީހެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 3، މުޙައްމަދު މުޞްޠަފާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އާދެ، އަޅުގަނޑު މި ރާއްޖޭގެ ރައްޔިތުންނަށް އިތުރަށް ތަޢާރަފް ދޭކަށް ނުޖެހޭނެ. އަޅުގަނޑަކީ ތިމަރަފުށީ ދާއިރާގެ ރައްޔިތުންގެ 50 އަހަރުގެ ބައި ގަރުނު ވަންދެކަށް އެމީހުންގެ އެކުލަވާލެވިފައިވާ ތަސައްވަރެއް ހުވަފެނެއް ހަގީގަތަކަށް ހަދާދިން މީހެއް. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ދާއިރާއަށް މަޖިލީހުގެ މަސައްކަތް ކުރި 2 އަހަރު ބައިތެރޭގަ ގިނަގުނަ މަސައްކަތެއް ކޮށްދީފައިވާ މީހެއް. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ދާއިރާގަ ތިން ރަށު ތެރެއިން ކޮންމެ ރަށެއްގަވެސް އެ ރަށަކަށް ބޭނުންވާ، އެ ވަގުތަކަށް ބޭނުންވާ ހުރިހާ މަޤްޞަދަކާ ހުރިހާ ހުވަފެންތަކެއް ކާމިޔާބު ކޮށްދީ، އިޤްތިޞާދީ ގޮތުންނާ، އިޖްތިމާޢީ ގޮތުންނާ، ސިޔާސީ ގޮތުން ބާރުވެރިކުރުމަށް މަސައްކަތްކޮށް، މަޖިލީހާ، މަޖިލީހުން ބޭރުން މަސައްކަތްކޮށް، އަޅުގަނޑު އެ ދާއިރާ، އަޅުގަނޑު އެ ޕާޓީއަކަށް ނިސްބަތްވާ ޕާޓީއެއް ޒިންމާދާރު ކުރުމަށް މަސައްކަތް ކުރަމުންދިޔަ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން މިކަމަށް ހެކިވާނެ މީހެއް. އަޅުގަނޑަކީ ތިމަރަފުށީ ދާއިރާގެ ކުރީ މެމްބަރު މުޙައްމަދު މުޞްޠަފާ. ޝުކުރިއްޔާ. އަދި މިބުރުގެ ސުވާލުތަކަށް ޖެހިލާނަން. ސުވާލުތަކުގެ ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. ސުވާލަކީ، ތިޔަ ދާއިރާގެ ކުރިއެރުމަށް ތިޔަ ކެންޑިޑޭޓްގެ ހުރި ކޮން ތަޖުރިބާއަކުން ނުވަތަ ކޮން ކޮލިޓީއަކުންތޯ އެންމެ ބޮޑަށް އެހީތެރިވެދެވޭނެ ކަމަށް ދެކެވަޑައިގަންނަވަނީ؟ ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ޝަރީފް. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑު ތަޢާރަފްގަ ދެންނެވި ފަދައިން އަޅުގަނޑަކީ ތަޢުލީމީ ތަޖުރިބާ ހުރި، ތަޢުލީމީ ޤާބިލްކަން ހުރި، އަދި އިދާރީ ތަފާތު މަސައްކަތް ކުރުމަށް ފަހުގަ މިހާރުވެސް ރައްޔިތުން މަޖިލީހުގަ މަސައްކަތް ކުރުމުގަ ތަޖުރިބާ ހުރި މީހެއް. އަޅުގަނޑުގެ ތަޢުލީމީ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެންގެ ދާއިރާގެ އިޖްތިމާޢީ ރޫޙު އާލާކުރުމަށް އަދި ތަޢުލީމީ ފެންވަރު މަތިކުރުމަށް، ޞިއްޙީ ދާއިރާގަ ޚިދުމަތުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ އަޅުގަނޑު ހެޔޮ ހިތުން ވޭމަންޑޫ އަދި ތިމަރަފުށީގެ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތް ކޮށްދޭނަން. ހަމައެއާއެކީގަ ރާއްޖޭގަ ނެތެމުންދާ އިޖްތިމާޢީ ރޫޙު، ވޮލަންޓަރިޒަމް އާލާ ކުރުމަށްޓަކާ އަޅުގަނޑުގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. އަދި ހަމައެއާއެކީގަ ޒުވާނުން ބާރުވެރި ކުރުމަށާ، އަންހެނުން ބާރުވެރި ކުރުމަށްޓަކާ އަޅުގަނޑު ލިބިފައިވާ ތަޖުރިބާގެ އަލީގަ މަސައްކަތް ކުރަމުން ގެންދާނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3، މުޙައްމަދު މުޞްޠަފާ. އަޅުގަނޑު ސުވާލު. އުސޫލެއްގެ ގޮތުން އިނގޭތޯ އަޅުމެން ސުވާލު މި ދަންނަވާލަނީ. ސުވާލު އަޅުގަނޑަކަށް ހަނދާނެއް ނުވި. ކޮބާތޯ ސުވާލަކީ؟ އަޅުމެން އެއްފަހަރު އިނގޭތޯ އަދި އެއްފަހަރު ވިދާޅުވޭ. އަޅުމެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އެއް އުސޫލަކުން ކަން ކުރަމުން މިދަނީ. އެ އުސޫލަކީ އަޅުމެން ސުވާލު ތިބޭފުޅުންނަށް ދަންނަވާލަނީ އެއްފަހަރު. އަޅުގަނޑު ސުވާލު ނަގައެއް ނުގަނެވުނު. ވަރަށް ބޮޑަށް މާފުކުރައްވާތި އިނގޭތޯ. އަޅުމެން އެ ގެންދާ އުސޫލަކީ ހަމަ އެ ކޮންމެ ބޭފުޅަކީ ވެސް އެއް އުސޫލަކުން ކަން ކުރަމުން މިދަނީ. އަޅުމެން ސުވާލު ދަންނަވާލާނެ އެއްފަހަރު. އާދެ، އަޅުގަނޑަކީ މިރާއްޖޭގަ އެކްސްޕޯޓް އިމްޕޯޓްކޮށް، ޝިޕިން ވިޔަފާރިކޮށް، މިރާއްޖޭގަ ޑޮމެސްޓިކް ޓްރާންސްޕޯޓެއް ގާއިމުކޮށް، މިރާއްޖޭގަ އެއް ދުވަސްވަރެއްގަ މުޅި ރާއްޖޭގަ 30، 40 ރިސޯޓަށް ލިބޭ ވަރުގެ ރެވެނިއު އިތުރުކޮށް، މުޅި ރާއްޖެއަށް އިމްޕޯޓް އެކްސްޕޯޓްކޮށް، 30 ރިސޯޓުގެ ރެވެނިއު އަޅުގަނޑު އިތުރުކޮށް، ގިނަގުނަ ތަޖުރިބާތަކެއް ލިބިފައިވާ މީހެއް. މުޅި ރާއްޖޭގެ ރައްޔިތުން އެކަމަށް ހެކިވާނެ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ދާއިރާ ތަރައްގީ ކުރުމުގެ ކުޅަދާނަކަމާ ގާބިލްކަން ލިބިފައި ހުރި މީހެއް. ކެންޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު ސުނާހު. އަޅުގަނޑު ތައުލީމީ ނިޒާމަށް ވަރަށް އިސްކަން ދޭނަން. އަޅުގަނޑު ދާއިރާ ހާއްސަކޮށް ތާ ތިމަރަފުށި ސްކޫލް އެއީ ތާ އަތޮޅު ތައުލީމީ މަރުކަޒު މިއަދު މިވަނީ ވަރަށް ވަރަށް ދަށު ދަރަޖައަށް ގޮއްސަ. ސަބަބަކީ އަޅުގަނޑުމެން ސިޔާސީ ގޮތުން ވަކި، އަޅުގަނޑުމެންގެ ހާއްސަކޮށް ބެލެނިވެރިންނާ އަދި ހާއްސަކޮށް ސްކޫލްގެ ތައުލީމީ މަރުކަޒުގެ އިސްކޮށް ތިއްބެވި ބައެއް ބޭފުޅުން ސިޔާސީ ގޮތުން ވަކި ހަމަތަކެއް ގެންގުޅުއްވާ އަދި ތަފާތުކުރުން ގެންގުޅުއްވާތީ އަޅުގަނޑު ތައުލީމީ ނިޒާމް ރަނގަޅުކުރުމަށް މަސައްކަތް ކުރާނަން. އަދި ހާއްސަކޮށް ރަށުގެ ތާ ތިމަރަފުށި އަދި ވޭމަންޑޫގެ ޕްރީ ސްކޫލް ރަނގަޅުކުރުމަށް ގިނަގުނަ މަސައްކަތްތަކެއް ކުރާނަން. ސިއްހީ ދާއިރާއަށް އިރާދަކުރެއްވިޔާ މާތް ﷲ ވާގިފުޅާއެކު ސިއްހީ ދާއިރާއަށް އިންގިލާބެއް ގެނެސް، ސިއްހީ ދާއިރާ މިހާރަށްވުރެ ރަނގަޅު ކޮށްދޭނަން. ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތައް ތަނަވަސް ކޮށްދޭނަން. މާތް ﷲ ވާގިފުޅާއެކު އަޅުގަނޑު އެ ގޮނޑި ބައިންދާފިނަމަ، 3 މަސް ދުވަސް ތެރޭ 30 ވަޒީފާ ޒުވާނުންނަށް އުފައްދޭނަން. ޝުކުރިއްޔާ. ދެން ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. ސުވާލަކީ، މަޖިލީހަށް ހުށައެޅޭ މައްސަލަތަކުގަ ތިޔަ ދާއިރާގެ މީހުންގެ ޚިޔާލާ ފިކުރު ހޯއްދެވުމަށް ވިސްނަވާފައި ގޮތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 3، މުޙައްމަދު މުޞްޠަފާ. އަޅުގަނޑަކީ ވަރަށް ކައިރިން ރައްޔިތުންގެ ހާލަތާ ވިންދު ވަރަށް ކައިރިން ދެނެގަންފައިވާ މީހެއް. އަޅުގަނޑަކީ ވީހާވެސް ގިނަ ވަގުތެއްގަ އަޅުގަނޑަށް ވަގުތު ލިބުނު ވަރަކުން ރައްޔިތުންނާ ކައިރިއަށް ގޮސް ރައްޔިތުންގެ ހާލަތާ ވިންދު ބަލަމުންދާ މީހެއް. ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު ހިނގަމުންދާ ގޮތް ބަލަމުންދާ މީހެއް. އެމީހުންގެ އާމްދަނީއާ، އާމްދަނީ ހޯދަން ކުރާ މަސައްކަތާ، އެމީހުންނަށް ހުރި ދަތިތަކާ، ކޮބައިތޯ އެމީހުންނަށް ހުރި ދަތިތަކަކީ ކޮބާ، އެކަންކަމަށް ހައްލު ހޯދަން އަބަދުވެސް މަސައްކަތް ކުރާ މީހަކަށް ވާތީވެ، އެމީހުންގެ ހާލަތާ ވިންދު އަޅުގަނޑު ވަނީ ވަރަށް ރަނގަޅަށް ދެނެގެންފަ. އަޅުގަނޑު ވަނީ އެމީހުންގެ އެ ކަންތައްތަކަށް، އެމީހުންގެ އެ ހާލަތާ ވިންދު އިނގިގެން އެމީހުންނަށް ދިރިއުޅެވޭނެ މަގުތަކެއް ތަނަވަސް ކޮށްދީ، އެ ތަނުން އާމްދަނީ ފުރުސަތު ލިބޭނެ ގޮތް ހަމަޖައްސާދީ، އެމީހުންނަށް ވަޒީފާ ފުރުސަތު ލިބޭނެ ގޮތް ހަމަޖައްސާދީ، އެކަންކަމަށް ބިންގަލެއް އަޅާފަ އަޅުގަނޑު ވަނީ. އެހީމަ އެއީ އަޅުގަނޑަށް އެ ރައްޔިތުންގެ ހާލަތާ ވިންދު އިނގި، އެމީހުންގެ އެކަންތައްތައް އިނގޭތީވެ އަޅުގަނޑު މިހާތަނަށް ކޮށްފައިވާ މަސައްކަތެއް. އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެ ރައްޔިތުންގެ އިހުސާސްތައް ދަންނަން. އެހީމަ އެގޮތުން އަޅުގަނޑު މަޖިލީހުގަ މަސައްކަތް ކުރާނީ އެކަން ދަނެގަނެގެން. ކެންޑިޑޭޓް ނަމްބަރ 1 މުޙައްމަދު ސުނާހު. އާދެ، މިހާރު ރައްޔިތުންގެ ހާއްސަކޮށް ޒަމާނީ ރައްޔިތުންގެ އިހުސާސްތައް އެންމެ ބޮޑަށް، ހާއްސަކޮށް ޒުވާނުންގެ އިހުސާސްތައް އެންމެ ބޮޑަށް ދެނެގަނެވޭނީ ސޯޝަލް މީޑިއާގެ ނިޒާމް ތުރޫކޮށް. އެހެންވީމަ އަޅުގަނޑު ހާއްސަކޮށް ޒުވާނުންގެ އިހުސާސްތައް އަދި ރައްޔިތުންގެ މަޖިލީހަށް ބިލެއް ހުށަހެޅިޔަސް، އަދި ރައްޔިތުންގެ މަޖިލީހުގަ ވަކާލާތު ކުރާ ކޮންމެ ކަމެއްގަ ޒުވާނުންނާ އެކަމެއް ހިއްސާ ކުރާނަން. އަދި ރަށުގެ ރައްޔިތުންނާ އަޅުގަނޑަކީ އަބަދުވެސް އަޅުގަނޑުގެ ފޯނަށް ގުޅޭނެ މީހެއް. އަޅުގަނޑުމެންގެ، އަދި ހާއްސަކޮށް އަޅުގަނޑުގެ އާއިލާ ގެތައް ވަނީ ހުޅުވާލެވިފަ. އަދި އަޅުގަނޑު ދިރިއުޅޭ ގެވެސް ވަނީ ހުޅުވާލެވިފަ. އަޅުގަނޑަކީ ބޭނުން ގަޑިއެއްގަ، ބޭނުންވެއްޖެ ކޮންމެ ވަގުތެއްގަ ދަންވަރު ވިޔަސް އަދި ކޮންމެ ގަޑިއެއްގަ ވިޔަސް ބައްދަލު ވާނެ މީހެއް. ވީމާ އަޅުގަނޑަށް އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުންނާ ބިލްތަކާ މެދު އަދި ހުށަހެޅޭ ކަންކަމާ މެދު ޑިސްކަސް ކުރެވޭނެ، ހިއްސާ ކުރެވޭނެ މާ ފަސޭހައިން. އަދި ހާއްސަކޮށް ސޯޝަލް މީޑިއާ މެދުވެރިކޮށް އަޅުގަނޑަށް ކަންކަމުގަ ހިއްސާ ކުރެވޭނެ. ކެންޑިޑޭޓް ނަމްބަރ 2. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ރައްޔިތުން މަޖިލީހުގަ ބަހުސް ކުރެވޭ އަދި ހުށަހެޅޭ ބިލްތަކުގަ އަދި ރައްޔިތުންގެ ވަކާލާތު ކުރުމަށްޓަކާ އަޅުގަނޑު ރައްޔިތުންގެ ގާތަށް ދާނަން. އަދި ފުރުސަތު ލިބުނު މިންވަރަކުން ރައްޔިތުންގެ އެ މައްސަލާގަ ހުށަހެޅިފައިވާ މައްސަލާގަ ރައްޔިތުން ދެކޭ ގޮތަކީ ކޮބާތޯ ބެލުމަކީ އަޅުގަނޑުގެ އުފަލެއް ކަމުގަ ވާނެ. މިހާރުވެސް އަޅުގަނޑަކީ ތިމަރަފުށި، ވޭމަންޑޫ، ޖުމްލަކޮށް ހުރިހާ ރައްޔިތުންނާ ރައްޓެހި އަދި ވަރަށް ސޯޝަލްކޮށް މަސައްކަތް ކުރަމުންދާ އަދި ކުރަމުން އައިސްފައިވާ މީހެއް. ހަގީގަތަކީ ރައްޔިތުން މަޖިލީހުގަ ހުށަހެޅޭ މައްސަލަތަކުގަ ރައްޔިތުންގެ ސްޕެސިފިކް ވަކި ޚާއްޞަ ޚިޔާލަކީ ކޮބާތޯ އެ ޚިޔާލު ފާޅުކުރުމުގެ ފުރުސަތު ވަރަށް ކުޑަ ވަގުތެއްގަ ލިބިފަ އޮންނަނީ. އެގޮތުން އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ރައްޔިތުން މަޖިލީހަށް އަޅުގަނޑަށް ވޯޓު ދެއްވައިގެން ހޮއްވަވާ މެމްބަރުން ނުވަތަ ރައްޔިތުން ޤަބޫލުކުރާނީ އަޅުގަނޑުގެ ސިޔާސީ ފިކުރު. އެގޮތުން އަޅުގަނޑު ވަކާލާތު ކުރަމުންދާނީ ރައްޔިތުންގެ ވިންދާ އެކީގަ އަޅުގަނޑުގެ ޕާޓީ އަދި އަޅުގަނޑުގެ ސިޔާސީ ފިކުރާ އެއްގޮތަށް. އަދި މިބުރުގެ ފަހު ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެންޑިޑޭޓް ނަމްބަރ 1އަކަށް. ސުވާލަކީ، އިންތިޚާބެއް ވަޑައިގެންފިނަމަ ރައްޔިތުންނާ ގުޅުންހުރި ކޮން ޤާނޫނުތަކެއްތޯ އަލަށް ހައްދަވަން ބާރު އަޅުއްވާނީ، ކޮން ޤާނޫނުތަކެއްތޯ އިޞްލާޙު ކުރައްވާނީ؟ އަދި އެ ޤާނޫނުތަކުން ނުވަތަ ގެންނަވާ އިޞްލާޙުތަކުން ޚާއްޞަކޮށް ތި ދާއިރާގެ ރައްޔިތުންނަށް ކުރާނެ އަސަރަކީ ނުވަތަ ވާނެ ފައިދާއަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރ 1، މުޙައްމަދު ސުނާހު. އަޅުގަނޑުމެންގެ ދާއިރާގަ، ތިމަރަފުށީ ދާއިރާގެ ބޮޑު އިންސައްތައެއް މާލޭގަ ދިރިއުޅެމުން ދޭ. އަޅުގަނޑަކީ ޚުދު މާލޭގަ ދިރިއުޅެމުން ދާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ވެސް އެ އިހުސާސްތައް ވަރަށް ބޮޑަށް އެނގޭ. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ހާއްސަކޮށް ދާއިރާގެ ހައްގުގަ، ހާއްސަކޮށް މާލޭގަ ދިރިއުޅޭ ރާއްޖެތެރޭގެ ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑު މާލޭގެ އިމާރާތްތަކުގެ ނޫންނަމަ ގެދޮރުތައް، މި ދިރިއުޅޭ އެޕާޓްމަންޓްތަކުގެ ކުލި ކޮންޓްރޯލް ކުރުމަށް، އިމާރާތްތަކުގެ ކުލި ކޮންޓްރޯލް ކުރުމަށް ހާއްސަ ބިލެއް މަޖިލީހަށް ހުށަހަޅާނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، އަޙްމަދު ޝަރީފް. އާދެ، އަޅުގަނޑު ތިމަރަފުށީ އަދި ވޭމަންޑޫގެ ރައްޔިތުން ތިމަރަފުށީ ދާއިރާއިން ހޮވާ ދެއްވާފި ކަމަށް ވަންޏާމު، އިރާދަކުރެއްވިއްޔާމު، އެބޭފުޅުންގެ މަޝްވަރާޔާ ޚިޔާލާ އެކީގަ، ދިވެހިރާއްޖޭ ޤާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ އަދި ނުހެދިވާ ޤާނޫނުތައް ހެދުމަށްޓަކާ ބާރުއަޅާ އެކަމަށް ވަކާލާތު ކުރާނަން. އަދި ޤާނޫނުލް ޢުޤޫބާތު ފުރިހަމަ ކުރުމަށްޓަކާ މަސައްކަތްކޮށް އެކަމަށް ވަކާލާތު ކުރާނަން. އަދި ހެއްކާ ބެހޭ ބިލް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އަދި މިހާރު ޞުލްޙަ މަސަލަސްކަން ހިފެހެއްޓުމަށްޓަކާ އެންމެ ބޮޑަށް ބޭނުންވެފައިވާ ހެއްކާ ބެހޭ ބިލް ނިމުމަށްޓަކާ ވަކާލާތުކޮށް އެކަމަށް ބާރު އަޅާނަން. އަޅުގަނޑުމެން ސިޔާސީ ޕާޓީ ތެރެއިން ވެސް އެކަމަށް ބާރު އަޅާނަން. އަދި މިހާރު އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ ތަރައްޤީއަށް އެޅިފައިވާ އެންމެ ބޮޑު ހުރަހަކީ ޤައުމީ ތަރައްޤީއާ ބެހޭ ބިލެއް މަޖިލީހަށް ހުށަހެޅިފަ ނެތް އަދި ޤާނޫނެއް ނެތުން. އެހެންވެއްޖިއްޔާމު އަޅުގަނޑު ދިވެހިރާއްޖޭގެ އަޅުގަނޑުމެންގެ ދާއިރާގެ ރައްޔިތުންގެ މަޝްވަރާ އެކީގަ އިރާދަކުރެއްވިއްޔާ ޤައުމީ ތަރައްޤީއާ ބެހޭ ބިލެއް އަޅުގަނޑު ހުށަހަޅާ ދޭނަން. އަދި ހަމައެއާއެކީގަ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނު އިޞްލާޙު ކެންޑިޑޭޓް ނަމްބަރ 3، މުޙައްމަދު މުޞްޠަފާ. އާދެ، ރާއްޖޭގެ ހުރިހާ ތަނެއްގައިވެސް އެންމެ ބޮޑުވެފައިވާ މައްސަލައަކީ އާމްދަނީ ލިބޭނެ ވަސީލަތް މަދުވުމާ ވަޒީފާގެ ފުރުސަތުތައް ނެތުން. އެހެންކަމުން އަޅުގަނޑު ބޮޑަށް މަސައްކަތް ކުރާނީ އަޅުގަނޑު ދާއިރާގެ ކުދި ވިޔަފާރިވެރިންނަށް ވިޔަފާރީގެ ފުރުސަތުތައް ހޯދިނުމާ، މަސްވެރިކަމުގެ ވިޔަފާރި މަސްވެރިކަން ކުރިއެރުމާ، އިޤްތިޞާދީ ހަރަކާތްތައް ކުރިއެރުމާ، އެގޮތުން އަޅުގަނޑު މަޖިލީހަށް އަޅުގަނޑު ދާއިރާގެ ބޭފުޅުން ހޮއްވައިފިނަމަ، އަޅުގަނޑު އެންމެ އިސްކަމެއް ދޭނީ ބޭންކިން ގާނޫނަށް އިސްލާހެއް ގެންނަން. ބޭންކިން ގާނޫނަށް އިސްލާހެއް ގެނެސް، ލުއި ލޯންތައް ލިބޭނެ ގޮތާ، ސެކިއުރިޓީ ގޮތުގަ ބަހައްޓަން ޖެހޭ ބައެއް މޯގޭޖްތައް ކުޑަކުރުމާ، ފަސޭހަ ގޮތުގަ އެ ލިބޭނެ ގޮތް ހެދުމާ، ލާމަރުކަޒީ ގާނޫނަށް ގެންނަން ޖެހޭ ބައެއް އިސްލާހުތައް އެބަހުރި، ވަރަށް މުހިންމު އިސްލާހުތަކެއް. އެ އިސްލާހުތައް ގެނައުމާ، އިޖްތިމާޢީ ރައްކާތެރިކަމަށް ދައުލަތުން ފޯރުކޮށްދޭ ފައިސާ އެ ހަރުދަނާ ގޮތެއްގަ ދާއިމަށް އެމީހުންނަށް ލިބޭނެ ގޮތަކަށް ގާނޫނު ބައްޓަން ކުރުމާ، މި ކަންތައްތައް އަޅުގަނޑު ކުރާނީ. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން ފުރަތަމަ ބުރު ނިމިގެން މިދިޔައީ. ދެވަނަ ބުރާގެން އަޅުމެން ކުރިއަށް ދާނީ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ. މަޖިލިސް ބަހުސް 2014. އެއީ ތިޔަބޭފުޅުންގެ އާއިލީ ދުވަސް. ނެތެމުންދާ ރިވެތި އާދަތަކާ މެދު ވިސްނާ، ދިވެހިންގެ އެވޭލާ ދިރިއުޅުމުގެ ކަންތައްތައް ހަނދާން އާކޮށްލުމަށް ވަރަށް ރަނގަޅު ދުވަހެއް. ރާއްޖެއާ ބޭރުގެ ހަބަރުތަކާ އާދަޔާ ހިލާފު އެތައް މައުލޫމާތުތަކެއް. ހުކުރު ދުވަހުގެ 1:30ގަ. މަޖިލިސް ބަހުސް 2014. މަޖިލިސް ބަހުސް ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ދެސް އެއްފަހަރު މަރުޙަބާ. ތިމަރަފުށީ ދާއިރާގެ ބަހުސްގެ ދެވަނަ ބުރާގެން ދެން އަޅުގަނޑު މި ކުރިއަށް ދަނީ. ދެވަނަ ބުރުގަ ހުށައެޅޭ ސުވާލުތަކަކީ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް ގުޅީގަ މިހިރަ ސުވާލުތަކުގެ ތެރެއިން ނެގޭ ސުވާލުތަކެއް. އަދި އަޅުގަނޑުމެން މި ގެންދާ ތަރުތީބަކީ ފުރަތަމަ ފުރުސަތު އަޅުގަނޑުމެން މި އަރުވަނީ ތިބޭފުޅުންގެ މެދުގަ ނެގި ގުރުއަތުގެ ތަރުތީބު. ފުރަތަމަ ސުވާލު ކެންޑިޑޭޓް ނަމްބަރު 2އަށް. ސުވާލަކީ، ތިޔަ ދާއިރާ ނިސްބަތްވާ ތިމަރަފުއްޓަކީ ސިޔާސީ ވަރަށް ބޮޑެތި ޚިޔާލު ތަފާތުވުންތަކަކާ ހަމަނުޖެހުންތަކެއް ފެނިފާވާ ރަށެއް. ސިޔާސީ ކަންކަމާ ހެދި ގާތްތިމާގެ ކަމުގެ ގުޅުން ކެނޑި، ރައްޓެހި ރަޙްމަތްތެރިކަމަށް ބުރޫއަރާފާވޭ. ތިބޭފުޅުންގެ ނަޒަރުގަ މިކަން އޮންނަން ޖެހޭނީ ކިހިނެއްތޯ އަދި ކެނޑިފާވާ ގުޅުންތައް އަލުން ބަދަހި ކުރެވެން އޮތް ގޮތަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ޝަރީފް. ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ތި ސުވާލު އަޅުގަނޑާ ކުރެއްވީތީ. އަޅުގަނޑު ދަންނަވާނީ، ތިމަރަފުށީ ދާއިރާގެ އެންމެހާ ރައްޔިތުން ވެސް އަދި މުޅި ދިވެހި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ވެސް ގަބޫލުކުރާނެ ގޮތުގަ ތިމަރަފުއްޓަކީ ތާ އަތޮޅުގެ އާބާދީ އެންމެ ބޮޑު ރަށް. ތިމަރަފުއްޓަކީ އަޅުގަނޑުމެން ކުޑަދުވަސްވަރުގަ އިޖްތިމާޢީ ރޫޙު ވަރަށް ބޮޑަށް، ތަރައްޤީގެ ރޫޙު ވަރަށް ބޮޑަށް އޮތް، އަދި އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް އޮތް ރަށެއް. ނަމަވެސް، 2008 ވަނަ އަހަރުގެ އިންތިޚާބާ ގުޅިގެން ސިޔާސީ ޕާޓީތައް އުފެދި، ސިޔާސީ ވާދަވެރިކަން އުފެދި، އަދި ބައެއް ސިޔާސީ ލީޑަރުން އެކަމަށް ހިތްވަރުދީ، އާއިލާތަކުގެ ތެރޭގަ މުޅިން ބައިބައި ކުރުވާ، އެކަކު އަނެކަކާ މޫނު ކަނޑުވާފާވާ ރަށެއް. އަޅުގަނޑުމެންގެ ތިމަރަފުށީގެ ހާލަތަކީ ތި ވިދާޅުވީ ވަރަށް ދެރަ. އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑު ތިމަރަފުށީގެ ދާއިރާގެ މެމްބަރެއްގެ ގޮތުގަ ހޮވައި ދެއްވައިފިއްޔާމު، ކުރީގަސް ދަންނަވާފަ ވާނެ ފަދައިން، އަޅުގަނޑު ތިމަރަފުށީގަ ސިޔާސީ ރޫޙު ކުޑަކޮށް، އާއިލާތައް އެކުވެރިކުރުވާ، އަދި އިޖްތިމާޢީ ރޫޙު އާލާކޮށް، ކުރީގަ އަޅުގަނޑުމެން ދެކެމުން އައި އެއްބައިވަންތަކަން. ކެންޑިޑޭޓް ނަމްބަރ 3، މުޙައްމަދު މުޞްޠަފާ. އާދެ، ތި ސުވާލަށް އަޅުގަނޑުގެ ވެސް އެބަ ޖަވާބެއް. އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ ގޮތުގަ، އެކޮށް އަޅުގަނޑު މުޅިން ގަބޫލެއް ނުކުރަން ތިމަރަފުށީ ދާއިރާގެ އަޅުގަނޑުމެންގެ ސުލޫކީ މިންގަނޑު ނެތިގޮސް، އަޅުގަނޑުމެންގެ އާއިލާތައް ބައިބައިވެފަ ވާކަމަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ސިޔާސީ ޕްލެޓްފޯމްތަކު ދައްކާ ވާހަކަޔަކުން އަޅުގަނޑުމެންގެ މާހައުލު ކިލަނބު ކުރެވިދާނެ ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑު އެކަން ކުރެވޭނީ އެއްބަނޑު އެއްބަފާވަންތަކަން ގާއިމުކޮށް، އެކަކު އަނެކަކާ ވާހަކަ ދައްކާ، އަޅުގަނޑުމެން ހޭލުންތެރި ޕްރޮގްރާމްތައް، ހޭލުންތެރި ކުރުމަށް ޕްރޮގްރާމްތައް އުފައްދާ، ދީނީ ނަސޭހަތްތެރިވުން އިތުރުކޮށް، އެއްބަނޑު އެއްބަފާވަންތަކަމުގެ ގުޅުން ބަދަހި ކުރުމުން މެނުވީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިކަންކަން ރަނގަޅަކަށް ނުދާނެ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މަޖިލީހަށް އެބޭފުޅުން ހޮއްވަވައިފި ނަމަ، އަޅުގަނޑުގެ އެންމެ އިސް އެއް ވާޖިބަކަށް ވާނީ، އަޅުގަނޑު ދާއިރާގެ ހަލާކުވެފައިވާ ތި ވިދާޅުވާ ފަދަ ގުޅުންތައް ރަނގަޅުކޮށް، އެ ގުޅުންތައް އިތުރަށް ބަދަހިކުރުން. ކެންޑިޑޭޓް ނަމްބަރ 3އަކަށް ވޯޓް ދެއްވާ، ﷲ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން މުޅި ދާއިރާ ވެސް ފާވެގެން ދާނެ، އުޖާލާ މުސްތަޤްބަލެއް ފެނިގެން ދާނެ. ކެންޑިޑޭޓް ނަމްބަރ 1، މުޙައްމަދު ސުނާ. ތެދެއް، އަޅުގަނޑުމެންގެ ދާއިރާ ހާއްސަކޮށް ތިމަރަފުށި އޮތީ މޫސާ ވަސީމް ތި ވިދާޅުވި ގޮތަށް ވަރަށް ބޮޑަށް ބައިބައިވެފަ، އާއިލާތައް ރޫޅިފަ، އާއިލާތައް ވިއްސި ވިހާލިވެފަ. އަޅުގަނޑު ސަބަބަކަށްވަނީ ހަގީގަތުގަ ސިޔާސީ ގޮތުން އާއިލާތައް އެއްބަޔަކު ވަކި ޕާޓީއަކަށް އަނެއްބަޔަކު އެހެން ޕާޓީއަކަށް ތާއީދުކޮށް، ބައެއް އާއިލާތައް އެހެން ރަށަކަށްވެސް ބަދަލުވެފައިސް އެބަހުރި. އެހާ ހިސާބަށް ކަންތައް ގޮއްސަ އެބަހުރި. ހަމަ ޔަގީނުވެސް މަޖިލީހުގަ މިފަހަރު ވަކާލާތު ކުރުމަށް ޕާޓީއެއްގެ ބޭފުޅަކު ތިބޭފުޅުން ހޮއްވަވައިފިއްޔާ، މި މައްސަލަޔަކަށް ހައްލެއް ނުލިބޭނެ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކަން ދެން، ތިބޭފުޅުން މިނިވަން ކެނޑިޑޭޓަކަށް އަދި ހާއްސަކޮށް އަޅުގަނޑު ކެނޑިޑޭޓް ނަމްބަރު 1 މުހައްމަދު ސުނާހުއަށް ވޯޓް ދެއްވައިފިއްޔާ، މި މައްސަލަޔަށް ދާއިމީ ހައްލެއް ގެނެސް ދޭނަން. ޝުކުރިއްޔާ. އަދި ދެން ދެވަނަ ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެނޑިޑޭޓް ނަމްބަރު 3އަކަށް. ސުވާލަކީ، ތިޔަ ކެނޑިޑޭޓުންގެ އިޚްލާޞްތެރިކަމާ ނަޒާހަތްތެރިކަން ރައްޔިތުންނަށް ކަށަވަރުކޮށްދެއްވާނީ ކޮން ގޮތަކަށްތޯ؟ ކެނޑިޑޭޓް ނަމްބަރު 3، މުޙައްމަދު މުޞްޠަފާ. އަޅުގަނޑު ވަނީ މީގެ ކުރިން ރައްޔިތުން މަޖިލީހުގަ މަސައްކަތްކޮށްފަ. އަޅުގަނޑުގެ ނަޒާހަތްތެރިކަމާ، އަޅުގަނޑުގެ އިޚްލާޞްތެރިކަމާ ދޭތެރޭގަ ޑައުޓް އުފައްދާނެ، ޝައްކު އުފައްދާނެ އެއްވެސް މީހަކު މި ރާއްޖޭގެ އިތުރުން އަޅުގަނޑުގެ ދާއިރާއަކު ނުހުންނާނެ. އަޅުގަނޑު މަސައްކަތްކޮށްދީފާނީ ވަފާތެރިކަމާ، ތެދުވެރިކަމާއެކު. އަޅުގަނޑަކީ އަމިއްލަ ޖީބު ފުރާނެ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ލިބި، އެ ފުރުސަތުތައް ދޫކޮށްލާ އަޅުގަނޑުގެ ރައްޔިތުންގެ ހައްގުގަ ގިނަގުނަ މަސައްކަތެއް ކޮށްދީފަވާ މީހެއް. އެކަން އަޅުގަނޑުގެ ދާއިރާގެ މީހުން ހިތުގެ އަޑިން އަޅުގަނޑު ގަބޫލު ކުރާނެ ކަމަށް އަޅުގަނޑު އަބަދުވެސް އުއްމީދު ކުރަން. އެހެންވީމާ އަޅުގަނޑު ﷲގެ ރަޙްމަތްފުޅާއެކު މުސްތަޤްބަލުވެސް އަޅުގަނޑު މަސައްކަތް ކުރާނެ އެފަދައިން. އަޅުގަނޑު މަސައްކަތް ކުރާނީ މަޖިލީހުގަ އަޅުގަނޑު ރައްޔިތުންގެ ލާބަޔާ މަންފާއަށްޓަކާ. އަޅުގަނޑަށް އެބޭފުޅުން ވޯޓް ދެއްވައިފި ނަމަ، މި ރާއްޖޭގަ އިރާދަކުރެއްވިއްޔާ ތިމަރަފުށީ ދާއިރާ ވަރުގެ ކުރިއަރާފައިވާ އެއްވެސް ދާއިރާއެއް ނުބާއްވަން އަޅުގަނޑު މަސައްކަތް ކުރާނެ. އިރާދަކުރެއްވި ވަރު ދާއިރާ މި ރާއްޖޭގަ ނޯންނާނެ. އަޅުގަނޑަކީ ސަރުކާރު ޒިންމާދާރުކޮށް، ސަރުކާރު ޖަވާބުދާރީ ކުރުވޭނެ ގާބިލުކަން އަޅުގަނޑު ކިބާގަ ހުރި މީހެއް. އަޅުގަނޑަށް ވޯޓް ދެއްވާ. ކެނޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު ސުނާހު. އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑު ނަޒާހަތްތެރިކަމާ، އިޚްލާޞްތެރިކަމާއެކު އެއްވެސް ޝައްކެއް ނުކުރާނެކަން އަޅުގަނޑަށް ފުރިހަމަ ޔަގީންކަން އެބައޮތް. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ޝަރީފް. އަޅުގަނޑު މަސައްކަތް ކޮށްފައިވާ ދާއިރާގެ ސަބަބުން ތަޢުލީމީ ދާއިރާއަކީ ތަރުބިޔަތު ކުރުމުގެ ދާއިރާ ކަމަށް ވާތީވެ، ކުދިންގެ ތަރުބިޔަތު ކުރުމުގެ މުއައްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މަސައްކަތް ކޮށްފައި ވާތީވެ، އަޅުގަނޑުގެ އަޚްލާގީ މިންގަނޑާ، އަޅުގަނޑުގެ އަބުރުވެރިކަމާ، އަޅުގަނޑުގެ ނަޒާހަތްތެރިކަން ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ވާނީ ވަރަށް ސާބިތު ކޮށްދީފަ. އަޅުގަނޑަކީ މިހާތަނަށް ދުވަހަކުވެސް ޖިނާއީ މައްސަލައެއްގަ ފުލުހުންގެ ތަޙްޤީޤަކަށް އަދި ޖަލަށް ނުވަތަ އަދި އެނޫން ވެސް ބަންދެއްގަ މިހާތަނަށް އަދި ހުރެފައިވާ މީހެއް ނޫން. އެހެންވެ، މިހާތަނަށް އަޅުގަނޑު ސާބިތުކޮށްދީފަވާނެ ތިމަރަފުށީ ރައްޔިތުންނަށް ވެސް، ވޭމަންޑޫގެ ރައްޔިތުންނަށް ވެސް، އަދި މުޅި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑު ސާބިތުކޮށްދީފަވާނެ. އަޅުގަނޑަކީ އަބުރުވެރި ދިރިއުޅުމެއް އުޅޭ، އަދި ނަޒާހަތްތެރިކަމާއެކީގަ މިހާތަނަށް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތްކޮށްދެމުން ގޮސްފައިވާ މީހެއް. ޝުކުރިއްޔާ. މި ބުރުގެ ފަހު ސުވާލު، ފުރަތަމަ ފުރުސަތު ކެނޑިޑޭޓް ނަމްބަރު 1އަކަށް. ސުވާލަކީ، ރާއްޖޭގަ ހިނގާ ގޭންގު މާރާމާރީތަކުގަ އެތައް ބައެއްގެ ފުރާނަ ގެއްލިފައިވޭ. އެތައް ބަޔަކަށް ބޮޑެތި ހާނިކަތަކެއް ވެފައިވޭ. މިފަދަ ވަރަށް ގިނަ ހާދިސާތަކާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގަ ކުއްލި މައްސަލަ ހުށަހަޅައިގެން ބަހުސް ކުރޭ. މާބޮޑެތި ނަތީޖާތަކެއް ފެނިފައެއް ނެތް. މިކަން ހުއްޓުވުމަށް މަޖިލިސް ތެރެއިން ކުރެވިދާނެ ކަމެއް އޮތްކަމަށް ދެކެވަޑައިގަންނަވަންތޯ އަދި މެމްބަރަކަށް ވެވަޑައިގަތުމަށްފަހު އަމަލުކުރައްވަން ގަސްތުކުރައްވަން ތިޔަ ކެންޑިޑޭޓުގެ ވިސްނުންފުޅެއް އެބަ އޮތްތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު ސުނާހު. އާދެ، ގާނޫނުއަސާސީ ފުރަތަމަ ހުޅުވާލާއިރު ފުރަތަމަ ސަފުހާގަ އޮންނާނެ މި ގާނޫނުއަސާސީ ހިމެނިގެން ވަނީ އިސްލާމް ދީނުގެ މަސްދަރުގެ މައްޗަށޭ، ނޫންނަ އިސްލާމް ދީނުގެ އަސްލުތަކާ އެއްގޮތަށޭ. އެހެން ނަމަވެސް، އެފޮތުގެ ދެން މެދަކާ ހަމަޔަށް ދާއިރު އެކަން އޮންނަނީ އެހެނެއް ނޫން. އަޅުގަނޑު ވަކާލާތު ކުރާނީ، އަޅުގަނޑުމެންގެ މި އޮތް ގާނޫނު އަސާސީ، ﷲ ގެ ކަލާމްފުޅާ، ﷲ ގެ ޙުކުމްފުޅުތަކާ އެއްގޮތަށް އެ ގާނޫނު އަސާސީ ބައްޓަން ކުރަން އަޅުގަނޑު ވަކާލާތު ކުރާނީ. މިދެންނެވި ގޮތަށް ﷲ ގެ ކަލާމްފުޅާ، ﷲ ގެ ޙުކުމްފުޅުތަކާ އެއްގޮތަށް ހާއްސަކޮށް ކުށްތަކަށް އަރައިގަނެފަ ނޫންނަމަ ކުށްތައް ސާބިތުވެފަ ތިބި މީހުންނަށް ﷲ ގެ ޙުކުމްފުޅާ އެއްގޮތަށް ޙުކުމް ކުރެވިގެން، ޙުކުމް ކުރެވޭނެ ގޮތަށް އަޅުގަނޑު ގާނޫނު އަސާސީ ބައްޓަން ކުރުމަށް ވަކާލާތު ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު ޝަރީފް. އާދެ، ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދެންމެ ތި ވިދާޅުވިހެން ރާއްޖޭގެ މަގުމަތީގަޔާ އަދި މުޖްތަމަޢު ތެރޭގަ ގިނަވެފައިވާ މާރާމާރީއާ އަދި އެނޫން ވެސް މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ރައްޔިތު މަޖިލީހު ތެރެއިން އެކަމުގެ ހައްލު ނެރެވިދާނެ ކަމަށް އަޅުގަނޑު ޤަބޫލުކުރަން. އެންމެ ފުރަތަމަ ސަބަބަކީ، އެފަދަ މާރާމާރީ ހިންގާ ފަރާތްތަކާ އަދި ކުށްތައް ކުރާ ފަރާތްތަކު ޤާނޫނުގެ ކުރިމައްޗަށް ގެނެސް، ހައްގުވާ އަދަބު ދިނުމަށް ބޭނުންވާ ބައެއް ޤާނޫނުތައް އުނިކަން ނެތްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެގޮތުން ހެއްކާ ބެހޭ ބިލަކީ އަޅުގަނޑު ކުރީގަސް ދަންނަވާފާނުވާ ފަދައިން މިހާރު ދިވެހިރާއްޖޭގަ މިފަދަ މާރާމާރީތަކާ އަދި ކުށްތައް ހުއްޓުމަށްޓަކާ އެންމެ މުހިއްމު ބިލް. ހަމައެއާއެކީގަ ޤާނޫނުލް ޢުޤޫބާތު ފުރިހަމަކޮށް، ޤާނޫނުލް ޢުޤޫބާތު ރައްޔިތުންނަށް އޭގެ ޚިދުމަތް ނުވަތަ އޭގެ ފޮނިމީރުކަން ލިބޭނެ ފަދަ ގޮތަކަށް މަސައްކަތް ކުރުމަކީ އަޅުގަނޑުގެ ހަމަ އިސް ވާޖިބެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ތިމަރަފުށީ ދާއިރާގެ ރައްޔިތުން، ވޭމަންޑޫ ތިމަރަފުށީގެ ރައްޔިތުން އަޅުގަނޑު ހޮވަވާ ދެއްވާފިއްޔާމު، މިފަދަ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ރައްޔިތު މަޖިލީހު ތެރެއިން. ކެންޑިޑޭޓް ނަމްބަރު 3، މުޙައްމަދު މުޞްޠަފާ. އާދެ، ކިތަންމެ ވަރަކަށް ކުއްލި މައްސަލަ ހުށަހެޅި ކަމުގަ ވިޔަސް މަޖިލީހަށް އެއީ އެއްޗެއް ނޫން، އެއީ ހަމައެކަނި އަނގަ ތަޅާލުމެއް. ރައްޔިތުން ކުރިމަތީގަ މަޖިލީހަށް ހުށަހެޅޭ ކުއްލި މައްސަލަޔަކީ އެއްވެސް އާރެއް ބާރެއް ހުރި އެއްޗެއް ނޫން. އެ ޖެހޭ އެއްވެސް ތަނެއްގަ ނެތް. ހަމައެކަނި މެމްބަރުން މުނިފޫހިފިލުވާލުން ކުރާ ކަމަކަށް އެކަން ވެފަ އޮންނަނީ. އޭގެ ހިލާފަށް އަޅުގަނޑު މަޖިލީހަށް ބޭފުޅުން ހޮވާ ދެއްވާފި ނަމަ، އަޅުގަނޑު އެންމެ ބޮޑަށް މަސައްކަތް ކުރާނީ މިހާރު މަޖިލީސް ކޮމިޓީތަކުގަ އޮތް އިޖްތިމާޢީ ރައްކާތެރިކަމާ ބެހޭ ބިލާ، ގާނޫނު އުގޫބާތުގެ ބިލާ، ހެއްކާ ބެހޭ ބިލް ގާނޫނަކަށް ވެ މި ވުޖޫދު ކުރެވޭތޯ އެންމެ ކުރިން އަޅުގަނޑު ބަލާނީ. އަދި އޭގެ ހިލާފަށް އަޅުގަނޑު ބަލާނަން މި ގާނޫނުތަކުގެ އަލީގަ ކުރެވޭ ހުކުމްތައް ތަންފީޒީ ބާރުން މި ތަންފީޒު ކުރެވޭތޯ. ރާއްޖޭގެ އެންމެ ބޮޑު މައްސަލަޔަކީ ތަންފީޒީ ބާރުން ޝަރީއަތުން ކުރާ ހުކުމްތައް ތަންފީޒު ނުކުރުމާ، ތަންފީޒީ ބާރުގެ ހުރި ނިކަމެތިކަން. އެހެންވީމާ މި ޒިންމާ ސަރުކާރު ބޮލުގަ، ތަންފީޒީ ބާރުގަ، ބޮލުގަ އެޅުމަށް އަޅުގަނޑަށް ކުރެވުނު ހުރިހާ މަސައްކަތެއް މަޖިލީހު ތެރެއިން އަޅުގަނޑު ކުރާނަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެވަނަ ބުރު ވެސް ނިމިގެން މިދިޔައީ. ދެން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް އަރުވާނީ ދޮޅު މިނެޓްގެ ފުރުސަތެއް އެންމެ ފަހު ބަސް ވިދާޅުވުމަށް. މި ފުރުސަތުގެ ތެރެއިން އެންމެ ފުރަތަމަ ފުރުސަތު އަޅުގަނޑުމެން މި އަރުވަނީ ކެންޑިޑޭޓުންގެ މެދުގަ ނެގޭ ގުރުގެ ތަރުތީބުން. ކެންޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު ސުނާހު. ބިސްމިއްލާ. އަޅުގަނޑުގެ ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، އަޅުގަނޑު މިފަހަރު ރައްޔިތުންގެ މަޖިލީހުގެ ގޮނޑީގަ، މި ދާއިރާގެ، ތިމަރަފުށީ ދާއިރާ ގޮނޑީގަ ތިބޭފުޅުން އަޅުގަނޑު ބައިންދާ ދެއްވާފި ނަމަ، އަޅުގަނޑު ތިރީގަ މި ދަންނަވާ، ނޫން، އަޅުގަނޑު މި ދަންނަވާ ވައުދުތައް އަޅުގަނޑު ވަން. ދާއިރާގެ ދެބޭފުޅަކު، އަޅުގަނޑުމެންގެ ތިމަރަފުށީ ދާއިރާގެ ކެރި ފޯރުންތެރިކަން ނެތް ދެ ބޭފުޅަކު، ކޮންމެ އަހަރަކު ދެ ބޭފުޅަކު އަޅުގަނޑު ޙައްޖަށް ފޮނުވަ ދޭނަން. ދާއިރާގެ ކޮންމެ އަހަރަކު އެއްކުއްޖަކަށް ސްކޯލާޝިޕް ފުރުސަތު ހޯދަ ދޭނަން. މުސާރައިގެ، މަޖިލިސް މެމްބަރެއްގެ ހައިސިއްޔަތުން މުސާރައިގެ 60% ދާއިރާގެ ދެ ރަށަށް ބަހާލަ ދޭނަން. ގުރުއާނާ ސުންނަތް އުނގަންނާދޭ ސެންޓަރެއް ގާއިމް ކޮށްދޭނަން. ސިއްހީ ދާއިރާ ތަރައްގީ ކޮށްދޭނަން. މުޅި ދާއިރާ މި މާލެއިން ހޮޅިއެއް ގުޅާގެން ނަމަވެސް، މުޅި ދާއިރާ ތަރައްގީ ކޮށްދޭނަން، ތަރައްގީ އޮއްސާލަ ދޭނަން. ހާއްސަކޮށް ޒުވާނުން ބާރުވެރި ކުރުވަދޭނަން. ޒުވާނުން މިއަދު ސިޔާސީ ވަކިތަކުން އަޅުގަނޑު ސަލާމަތް ކޮށްދޭނަން. ޒުވާނުންނަށް މިއަދު ވަޒީފާގެ ފުރުސަތު އެމީހުންގެ މިނިވަންކަން ލިބޭ ގޮތަށް، ހާއްސަކޮށް އެމީހުންގެ ހިޔާލު ފާޅު ކުރުމުގެ މިނިވަންކަން ލިބޭ ގޮތަށް އަޅުގަނޑު ވަޒީފާގެ ފުރުސަތު ތަނަވަސް ކޮށްދޭނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2، އަޙްމަދު ޝަރީފް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އާދެ، ތިމަރަފުށީ ދާއިރާގެ ތިމަރަފުށީ އަދި ވޭމަންޑޫގެ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ ވާދަވެރި ކެންޑިޑޭޓް އަޅުގަނޑުގެ އަޚް މުޙައްމަދު މުޞްޠަފާ މީގެ ކުރީގެ ކެމްޕޭންތަކުގަ ވިދާޅުވެފައިވާ އިބާރާތެއް އަޅުގަނޑު ތަކުރާރު ކޮށްލާނަން. އިބާރާތަކީ، ރައްޔިތުން މަޖިލީހަށް ހޮވަންޖެހޭނީ އެއިރެއްގަ އޮންނަ ސަރުކާރަކާ ގުޅިފައިވާ ކެންޑިޑޭޓެކޭ. ސަބަބަކީ، ސަރުކާރާ ގުޅިގެން ނޫނީ ރަށްރަށުގެ ތަރައްގީ ކުރިއަކަށް ނުގެންދެވޭނެ. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެން އެއްވެސް ވަރަކަށް ވަކާލާތު ކޮށްގެން ނުވާނެ އަޅުގަނޑުމެންގެ ތަރައްގީއަށް އަޅާ ހުރަހަކަށް. އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން ރަށްރަށުގެ ތަރައްގީއަށް ޗެލެންޖް ކޮށްގެނެއް ނުވާނެ. ރާއްޖޭގެ ރައްޔިތުން ވެސް އެންމެހެން ވެސް ގަބޫލުކުރާ ހަގީގަތަކީ، ސަރުކާރާ ގުޅިގެން ނޫނީ ރަށްރަށުގެ މަޝްރޫއުތަކާ އަދި ރަށްރަށަށް ލިބެންވާ އަސާސީ ޚިދުމަތްތައް އާއްމުކޮށްދިން ކަމުގައިވިޔަސް، އަދި އެ ޚިދުމަތްތައް ފުރިހަމަ ކުރުމަކީ އުނދަގޫ ކަމަކަށް ވެފަ، އަޅުގަނޑުމެންގެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑުމެންނަށް ފެނިފައިވާ ކަންތައްތަކަކީ މީ. އިރާދަކުރެއްވިއްޔާމު ތިމަރަފުށީ ދާއިރާގެ މެމްބަރު، ރައްޔިތުން، ތިމަރަފުށި ވޭމަންޑޫގެ ރައްޔިތުން އަޅުގަނޑު ތިމަރަފުށީ ދާއިރާގެ މެމްބަރު ކަމަށް ހޮވަވާ ދެއްވާފިއްޔާމު، މިފަދަ ތަރައްގީގެ މަޝްރޫއުތައް ވޭމަންޑޫއަށް ބޭނުންވެފައިވާ ޕްރީ ސްކޫލާ، ކަރަންޓުގެ ޚިދުމަތާ، ނަރުދަމާ ނިޒާމާ، އަދި ރަށްގިރުމުގެ މައްސަލައާ، އަދި ޒުވާނުންނަށް ބޭނުންވެފައިވާ ކުޅިވަރު އެކުވެނީގެ މައްސަލަ، އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ސަރުކާރު ތެރެއިން ވަކާލާތުކޮށް އެކަން ކޮށްދޭނަން. ތިމަރަފުށީގެ އެއާޕޯޓް ފުރިހަމަ ކުރުމާ، އަދި ތިމަރަފުށީ ޒުވާނުންނަށް ބޭނުންވެފައިވާ އަދި ކުޅިވަރު އެރީނާ އެޅުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. ކެންޑިޑޭޓް ނަމްބަރ 3 މުޙައްމަދު މުޞްޠަފާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަޅުގަނޑުގެ ވާދަވެރި ކެންޑިޑޭޓަކީ ބަޔަކަށް މުޖުތަމަޢަކަށް ކަމެއް ކޮށްދެވޭނެ އެއްވެސް ތަޖުރިބާއެއް ނެތް ބޭފުޅެއް. ތިމަރަފުށީގެ ބިން ހިއްކުމާ ތިމަރަފުށީގެ އެއާޕޯޓު އަޅާފަ އޮތީ އަޅުގަނޑު. އަޅުގަނޑަކީ ޕްރައިވެޓް ޕާޓްނަރޝިޕް ދަށުން، މި ކޮންސެޕްޓް ދަށުން އަޅުގަނޑަކީ ރާއްޖެއިން ބޭރުން އަމިއްލަ އިންވެސްޓުން ގެނެސްގެން އަޅުގަނޑުގެ އަމިއްލަ މަސައްކަތުން ތިމަރަފުށި ހިއްކާ އެތާގަ އެއާޕޯޓެއް އަޅާ އެއާޕޯޓަށް ބޭނުންވާ ހުރިހާ އެއްޗެއް އިމްޕޯޓްކޮށް، 27,000 ހޮޅިއާ 4,000 ޓަނު ދަގަނޑު، 4,000 ޓަނު ހިލަޔާ އެތަނަށް ބޭނުންވާ އެންމެހާ ތަކެތި އިމްޕޯޓްކޮށް، 28 ފެބްރުއަރީ 2012ގަ ތިމަރަފުށި އެއާޕޯޓް ފައްޓާ، ފެބްރުއަރީ 2013ގެ އޭޕްރީލް މަހުގަ ތިމަރަފުށީގެ އެއާޕޯޓުގަ ޓެސްޓް ފްލައިޓް ޖައްސަން ނިންމާފަ އޮތް އެ މަސައްކަތް ކޮށްފައިވާ މީހެއް. އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މި ދާއިރާ ހޮވައިފިނަމަ އަޅުގަނޑު އެންމެ އިސް ވާޖިބަކަށް ވާނީ 500 ވަޒީފާ އަޅުގަނޑު ހޯދަދޭނަން. ނިމިގެން ދާއިރުގަ އިރާދަކުރެއްވިޔާ އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް ގާއިމު ކޮށްދޭނަން. ކަނޑިމީދުއާ ފުނައްޑު ދާއިރާގެ މަންފާއަށްޓަކާ ސަރުކާރަށް ވަކާލާތު ކޮށްގެން، ސަރުކާރު ޒިންމާދާރު ކުރުވައިގެން، ރާއްޖޭގެ ރަށްތައް ބެހިގެން ދާއިރުގަ އަޅުގަނޑުގެ ދާއިރާއަށް ހޯދަދޭނަން. ﷲ އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ތި ދާއިރާ ހޮވައިފިއްޔާ، މި ރާއްޖޭގަ އެންމެ ތަނަވަސް އެއް ދާއިރާއެއް ކަމުގަ މި ދާއިރާ ހަދާދޭނަން. އަޅުގަނޑު މި ވާހަކަ ބުނީމާ މިކަމަށް ޑައުޓް އުފައްދާނެ އެއްވެސް މީހަކު މި ރާއްޖެއަކު ނުހުންނާނެ. އަޅުގަނޑަކީ ވަރަށް ގިނަ އިޤްތިޞާދީ މަސައްކަތްތައް ކޮށްފައިވާ މީހެއް، އަޅުގަނޑަކީ ވަރަށް ގިނަ ކޮންޓެކްޓްތައް ހުރި މީހެއް، އަޅުގަނޑަކީ ވަރަށް ގިނަ އިންވެސްޓުން ހުރި މީހެއް، އަޅުގަނޑަކީ އެފަދަ އިންވެސްޓުން ރާއްޖެ ގެނެސްގެން އަޅުގަނޑު ދާއިރާ ތަނަވަސް ކޮށްދެވޭނެ ގާބިލުކަން ހުރި މީހެއް. އަޅުގަނޑު ވާދަވެރިޔާއަކަށް އެކަމެއް ނުކުރެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިން ބޭފުޅުންވެސް މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެން އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަދެއްވީތީ. އަދި މިހާ ހިސާބުން ތިމަރަފުށީ ދާއިރާގެ ބަހުސް މި ނިމުނީ. މާދަމާ އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ޓީމުން ތިބޭފުޅުންނާ ކިނބިދޫ ދާއިރާގެ ބަހުސް ގެނެސްދިނުމަށް ބައްދަލުކޮށްލާނަން. އަދި އަޅުގަނޑުމެންގެ މި ބަހުސްތައް ތިބޭފުޅުންނަށް mbc.mv އިން ފެނިވަޑައިގަންނަވާނެ. އަދި ހަމައެއާއެކީގަ ޓްވިޓަރ ހޭޝްޓެގް މަޖިލިސް 14 އިން ވެސް އަޕްޑޭޓްތަކާ ޝެޑިއުލްތައް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑާ ޓީމްގެ ފަރާތުން ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2014.